พี่น้องจำคลิปที่สาวอิ๋มต้มเห็ดขมยูคา และก็บอกวิธีลดความขมได้อยู่บ่คะ คอมเมนต์น่ารักน่ารัก พี่น้องแต่ละคนก็มีสูตรมีเทคนิคดีๆค่ะ ต้มใส่ปูนหินหมากเด้อสิบ่ขม เพิ่นว่าพี่น้อง อีกสูตรหนึ่งเพิ่นว่าต้มใส่ใบรางจืดค่ะ อีกสูตรหนึ่งเพิ่นว่าต้มสองน้ำแล้วเอาไปนึ่งสิบ่ขมเลยว่าซั่น บ้านนี่เพิ่นใส่ขี้เถ้าว่าซั่นพี่น้อง บ้านนี่ใส่ปูนขาวค่ะ บ้านนี่เพิ่นว่าต้มใส่ก้านกล้วยพี่น้องมันสิจืดค่ะ และบ้านนี่เพิ่นก็บอกว่าต้มใส่น้ำส้มสายชูค่ะ ส่วนสาวอิ๋มต้มใส่หมากแคว่งค่ะพี่น้อง จืดคือกันค่ะ และก็ลดความขมได้ระดับหนึ่งเลยค่ะ ผู้ใดอยากใส่สูตรใดถนัดสูตรใดลองเอาไปปรับไปใส่เบิ่ง และก็อย่าลืมคอมเมนต์บอกสาวอิ๋มเด้อค่ะว่าใส่สูตรใดแล้วได้ผลหรือบ่ได้ผลจั่งใด แต่มื้อนี้สาวอิ๋มบ่ได้มาพาพี่น้องแกงเห็ดขมเด้อค่ะ สาวอิ๋มสิพาพี่น้องมาแกงเห็ดละโงกกับเห็ดเผิ้งค่ะ สาวอิ๋มไปเก็บกับแม่มาตอนเช้าค่ะพี่น้อง มาฮอดเถียงนาก็ประมาณ 4 โมงแลง เมื่อยพากันนอนแอแล ก็เลยพากันแกงกินแลงค่ะ ให้ยายติ๋มเพิ่นล้างเห็ดไปก่อนค่ะ อันล้างเห็ดสาวอิ๋มก็ได้สูตรมาจากพี่น้องทางบ้านลาดคือกันค่ะ เพิ่นน่ารักน่ารักค่ะพี่น้อง เพิ่นบอกสาวอิ๋มว่าให้เจ้าต้มน้ำร้อนๆค่ะ เอาลวกลงไปนำเห็ดเลยพี่น้อง แล้วก็สิล้างง่ายค่ะ หลอนดีๆ คือเพิ่นว่าอีหลีค่ะพี่น้อง ล้างเห็ดหยังก็ได้พี่น้อง บ่แม่นแต่ว่าเห็ดเผิ้งเห็ดขมค่ะ ว่าเห็ดละโงกเห็ดเผาะ เห็ดหยังล้างเลยค่ะพี่น้อง ต้มน้ำร้อนๆนี่แหละค่ะ ราดลงไปค่ะพี่น้อง แล้วก็เอามาล้างน้ำสะอาดอีกเทื่อนึง มันสิหลอนดีๆค่ะ ให้ยายติ๋มเพิ่นล้างเห็ดไปค่ะ ยายติ๋มเพิ่นใส่สาวอิ๋มมาเก็บผักค่ะ มื้อนี้สาวอิ๋มสิมาเก็บผักอีตู่ แล้วก็เก็บส้มเพิ่มค่ะ สาวอิ๋มน่ะเอาส้มหอบแหบมาจากโคกอยู่พี่น้อง แต่ว่ายายติ๋มเพิ่นอยากใส่ส้มโมงกับผักติ้วค่ะ สาวอิ๋มสิเก็บผักสะไลไปใส่นำพร้อมพี่น้อง เวลาแกงเห็ดใส่ยอดผักสะไลจักหน่อยมันสิมีความขมนิดๆพี่น้อง สาวอิ๋มเพิ่นว่ามันแซ่บค่ะ คันไผบ่มีก็บ่ต้องใส่เด้อพี่น้อง ไผบ่มักขมก็ได้ อันนี้สาวอิ๋มมักส่วนตัวค่ะ ได้ผักสะไลได้ผักอีตู่แล้ว อันนี้บ้านสาวอิ๋มเอิ้นส้มโมงค่ะพี่น้อง ให้รสชาติเปรี้ยวคือกันค่ะ สาวอิ๋มก็สิเก็บยอดส้มโมงไป แล้วก็ผักติ้วก็ออกยอดงามๆค่ะ เก็บผักติ้วไปพร้อมพี่น้อง สนุกเก็บค่ะมื้อนี้ ผักติ้วก็ยังออกอยู่เด้อค่ะพี่น้อง เพราะว่าแม่สาวอิ๋มลาวเฮ็ดสาวค่ะ ลาวสิหานต้นมันค่ะพี่น้อง แล้วมันก็สิแทงยอดออก ให้ได้เก็บกินอยู่เรื่อยๆค่ะพี่น้อง ได้แล้วค่ะ ส้มโมงผักติ้วค่ะ ผักสะไลแล้วก็ผักอีตู่พี่น้อง ยายติ๋มเพิ่นก็ล้างเห็ดแล้วพอดีค่ะ ยายติ๋มเพิ่นก็ถามสาวอิ๋มว่าคือใส่ส้มหลายแท้ ทั้งส้มโมงทั้งผักติ้ว และก็ส้มหอมแหบก็เก็บมานำ สาวอิ๋มเลยบอกยายติ๋มว่าบ่ต้องใส่เบิดก็ได้ค่ะ แม่ก็ใส่หน่อยๆเอาค่ะ ใส่อย่างละนิดอย่างละหน่อยค่ะ เพราะว่าส้มแต่ละอย่างมันก็แซ่บบ่คือกันค่ะ แต่ว่าสำหรับสาวอิ๋มก็คือผักติ้วที่หนึ่งค่ะพี่น้อง หลังจากล้างเห็ดเสร็จแล้วพี่น้องเติมน้ำแค่นิดเดียวค่ะ ยายติ๋มเพิ่นว่าบ่อยากให้น้ำมันออกมาหลายค่ะ และก็ใส่บักพริกที่เฮาอันตำแล้วลงไปค่ะพี่น้อง ตามด้วยน้ำปลาค่ะพี่น้อง ใส่ซีอิ๊วขาวตามลงไปนิดนึงค่ะ หลังจากใส่ซีอิ๊วขาวแล้วยายติ๋มเพิ่นไปหาปลาแดกอยู่ค่ะพี่น้อง ใส่ปลาแดกไปจักสองบ่วงจักหน่อยค่ะพี่น้อง เติมเกลือแล้วก็ผงชูรสลงไปค่ะ ไปพี่น้องค้างหม้อค่ะ บัดนี้ถ้าหม้อเดือดจักหน่อยค่ะ แม่สาวอิ๋มว่าช่วงนี้อย่าฟ้าวคนได้ว่าซั่น เพิ่นย้านสาวอิ๋มคนย้านเห็ดมุ่นว่าซั่นพี่น้อง หลังจากหม้อเดือดปุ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 ดแล้วพี่น้องใส่ส้มสามอย่างลงไปค่ะ ผักติ้วค่ะ ส้มโมงค่ะพี่น้อง แล้วก็ส้มหอมแหบค่ะ ตามด้วยผักอันสะไลค่ะพี่น้อง บ้านพี่น้องเอิ้นว่าผักหยังน้อค่ะ อันนี้บ้านสาวอิ๋มเอิ้นผักสะไลค่ะ แกงใส่เห็ดแซ่บเด้อพี่น้องเอ้ย สำหรับสาวอิ๋มว่านะคะ มันสิมีความขมนิดๆค่ะ ปิดฝาหม้อค่ะพี่น้อง รอให้หม้อเดือดแล้วก็ให้เห็ดสุกค่ะ พี่น้อง สาวอิ๋มเว้าพื้นเห็ดขมอีกก่อนค่ะ ลบขึ้นมาเห็ดขมก็ สาวอิ๋มขอบคุณหลายๆเด้อค่ะพี่น้อง สำหรับคนที่บอกสูตรเฮ็ดจั่งซั่นเฮ็ดจั่งซี่ค่ะพี่น้อง สาวอิ๋มรู้สึกว่าเป็นความรู้มากๆค่ะ ว่ามีสูตรใดแน่ที่สามารถที่สิลดขมของเห็ดขมได้ค่ะ ก็คือสาวอิ๋มบอกเด้อพี่น้องเด้อ ผู้ใดมีหยังใกล้มือค่ะ อยากสิเอาลองไปใส่ก่อน ก้านกล้วย น้ำส้มสายชูแบบนี้ ลองเอาไปใส่ไปปรับเบิ่งค่ะ ต้มแล้วลดขมได้บ่ได้ก็คอมเมนต์บอกสาวอิ๋มได้เด้อค่ะ แกงเห็ดสุกแล้วมาพี่น้องค่ะ กินข้าวนำกันค่ะ แกงเห็ดละโงกกับเห็ดเผิ้งค่ะ